హలో అండి. అందరికీ నమస్కారం. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ బిందు సారిక US వ్లాగ్స్. ఈరోజు నేను యూఎస్‌లో సౌత్ క్యారోలినా స్టేట్‌లో ఉన్న మ్యార్టిల్ బీచ్ వెకేషన్ ట్రిప్‌లో మేము ఏమేం చూసామో అవన్నీ మీకు ఈ వీడియోలో చూపిస్తాను. సో, వీడియో స్టార్ట్ చేసే ముందు ఎవరైతే మన ఛానల్ ఫస్ట్ టైమ్ చూస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. మీ అందరి బ్లెస్సింగ్స్ మన ఛానల్‌కి ఉంటాయని కోరుకుంటున్నాను. ఈ వీడియోలో నాకు చాలా స్పెషల్ మూమెంట్స్ ఉన్నాయండి. ఎందుకంటే నేను నా లైఫ్‌లోనే ద బెస్ట్ సన్‌రైజ్ చూసాను. అలాగే ఫస్ట్ టైమ్ ప్రైవేట్ హెలికాప్టర్ రైడ్ ఎక్స్‌పీరియన్స్ చేశాను. నాకు చాలా బాగా అనిపించింది. సో, లేట్ చేయకుండా లెట్స్ స్టార్ట్ అవర్ వీడియో. మేము టెక్సాస్ మూవ్ అవ్వకముందు కెంటకీలో ఉండేవాళ్ళమండి. మాకు అక్కడి నుంచి మ్యార్టిల్ బీచ్‌కి 11 అవర్స్ డ్రైవ్ చూపించింది. సో, 6 అవర్స్ డ్రైవ్ చేసి బై ద వే నైట్ టైమ్ హోటల్‌లో స్టే చేసి మళ్ళీ ఎర్లీ మార్నింగ్ 5 అవర్స్ డ్రైవ్ చేశాము. సో, మేమెప్పుడూ కూడా మోర్ దెన్ 5 అవర్స్ డ్రైవ్ ఉంటే రెంటల్ కార్ బుక్ చేసుకుంటామండి. ఎందుకంటే మన కారైతే దానికి ఎక్కువ మైల్స్ అయిపోతుంది. సో, అందుకని చెప్పి మేము రెంటల్ కార్ బుక్ చేసుకుంటాము. సో, మేము ఈ ట్రిప్‌కి ముస్తాంగ్ వైట్ కలర్ కన్వర్టబుల్ కార్ బుక్ చేసుకున్నాము. దానికొక స్పెషల్ రీజన్ ఉంది. చైతుకి ముస్తాంగ్ కార్స్ అంటే చాలా ఇష్టము. సో, అందుకని చెప్పి ఈ ముస్తాంగ్ కార్ వైట్ కలర్ కన్వర్టబుల్ బుక్ చేసుకున్నాము. నాకు ఈ వీడియో చూస్తుంటే నాకు మా పాతిల్లు గుర్తొస్తుంది. సో, మేము వాకింగ్ చేసిన ట్రాక్స్ అవన్నీ గుర్తొస్తున్నాయి. సో, మేము మా ఇంటి దగ్గర ఈవినింగ్ స్టార్ట్ అయ్యామండి. ఒక 6 అవర్స్ డ్రైవ్ చేసి నైట్ బై ద వేలో హోటల్‌లో స్టే చేసాము. మార్నింగ్ మళ్ళీ స్టార్ట్ అయ్యాము. సో, కన్వర్టబుల్ కార్ వల్ల యూజెస్ ఏంటి అంటే మనం వెదర్ బాగున్నప్పుడు కార్ టాప్ ఓపెన్ చేసుకొని వెదర్‌ని ఎంజాయ్ చేయొచ్చండి. సో, బేస్డ్ ఆన్ ద వెదర్ మనకెప్పుడు కావాలంటే అప్పుడు కార్ టాప్ ఓపెన్ చేసుకోవచ్చు, క్లోజ్ చేసుకోవచ్చు. అక్కడ ఒక బటన్ ఉంటుంది. నేను ఫస్ట్ టైమ్ చూసాను. సో, అందుకనే ఎక్సైట్ అయిపోయి చాలా సార్లు నేను దాన్ని ఓపెన్ చేసి క్లోజ్ చేశాను. అండ్ ఇంకా ఫస్ట్ టైమ్ డ్రైవ్ కూడా చేశాను నేను డ్రైవింగ్ నేర్చుకున్న తర్వాత. మేము హోటల్ రీచ్ అయ్యే టైంకి ఈవినింగ్ అయిపోయిందండి. సో, కనిపిస్తున్న బిల్డింగే మన వెకేషన్ హోటల్. సో, ఇక్కడ ఒక వుడెన్ హోమ్ కనిపిస్తుంది కదా! దీన్ని బీచ్ వెకేషన్ హోమ్స్ అంటారు. కొంతమంది ఇలాగే వెకేషన్ హోమ్స్ కొని రెంట్స్‌కి ఇచ్చేస్తుంటారు. సో, వాళ్ళకి కావాల్సొచ్చినప్పుడు వెకేషన్ హోమ్స్ లాగా యూజ్ చేసుకోవచ్చు. లేకపోతే రెంట్స్‌కి ఇచ్చేసుకోవచ్చు. ఇట్స్ లైక్ ఎన్ ఇన్వెస్ట్‌మెంట్ లాగా. సో, మనకిక్కడ నుంచి బీచ్ కనిపిస్తుంది చూడండి. సో, మేము బీచ్ వ్యూ రూమ్ బుక్ చేసుకున్నాము. అది కూడా 10థ్ ఫ్లోర్‌లో సింగిల్ బెడ్‌రూమ్ హోమ్ అండి అది. అండ్ 2 డేస్ స్టే చేశాము. లెట్స్ సీ హౌ ఈస్ అవర్ రూమ్ అని. సో, మనకి ఎంట్రీలోనే ఒక చిన్న మాడ్యులర్ కిచెన్ ఇచ్చారండి విత్ ఆల్ ద ఫెసిలిటీస్. అండ్ ఇంకా 1 డీసెంట్ బెడ్‌రూమ్ విత్ అటాచ్డ్ వాష్‌రూమ్ ఇచ్చారు. అండ్ ఇంకా ఒక హాల్ ఏరియా. చైతు కష్టపడి డ్రైవ్ చేస్తే నేను అలసిపోయాను. అండ్ మనకి హాల్ ఏరియా నుంచి బాల్కనీకి ఎంట్రన్స్ ఉంది. అక్కడ నుంచి మనకి మంచి బీచ్ వ్యూ కనిపిస్తుంది. మేము ఈవినింగ్ వెళ్ళాం కాబట్టి ఆ టైంకి సన్సెట్ అయింది. చాలా బాగా కనిపించింది బీచ్ వ్యూ అక్కడి నుంచి. మీకు సముద్రం అలల సౌండ్ చూడండి ఎంత బాగా వినిపిస్తుందో. యాక్చువల్లీ చైతుకి నాకు ఈ హోమ్ నచ్చి ఆన్‌లైన్‌లో దాని ప్రైస్ చెక్ చేశాము. ఎంత ఉందని చెప్పి. మేము ఉన్న హోటల్ రూమ్ ప్రైస్ కొనాలంటే $280K ఉంది. మన ఇండియన్ కరెన్సీలో అయితే 2.5 crores దాకా పడుతుంది. ఒక సింగిల్ బెడ్‌రూమ్ అపార్ట్మెంట్ హోమ్ 2.5 crores. మనకి 2 డేస్‌కి ఈ రూమ్ $350 పడిందండి. సో, లెట్స్ గో టు బీచ్. సో, దీన్ని పియర్ వాక్ అంటారు. చాలామంది దీని ఎడ్జ్‌కి వెళ్ళిపోయి ఫిషింగ్ చేసుకుంటారు. సో, ఈ పియర్ వాక్‌కి ఈచ్ పర్సన్‌కి $5 చార్జ్ చేశారు.
నెక్స్ట్ డే మేము ప్రైవేట్ టూర్ హెలికాప్టర్ రైడ్ బుక్ చేసుకున్నామండి. మా ఇద్దరికి కలిపి ఈ రైడ్ $40 దాకా పడింది. అండ్ 10 మినిట్స్ రైడ్‌లో మనకి ఆ బీచ్ ఏరియా మొత్తం చూపిస్తాడు. నాకైతే ఈ రైడ్ చాలా బాగా నచ్చింది. అండ్ ఇంకా ఫస్ట్ టైం నేను, చైతు మేమిద్దరమే ఒక ప్రైవేట్ రైడ్ చేశాము. సో, మీకు పైనుంచి చూస్తుంటే అన్నీ చిన్న చిన్న బిల్డింగ్స్, క్లౌడ్స్ చాలా బాగా కనిపించాయి. క్లౌడ్స్ నీడొచ్చి సముద్రంలో పడుతుంది. నాకైతే చాలా బాగా ఎక్స్‌పీరియన్స్ చేశాను అదంతా. లెట్స్ గో టు అవర్ ఫేవరెట్ పార్ట్ ఆఫ్ ద వీడియో, సన్‌రైజ్. దీనికి ఒక చిన్న స్టోరీ ఉంది. ఐ వాంటెడ్ టు షేర్ విత్ యూ ఆల్. మేము స్టే చేసిన 2 డేస్ మార్నింగ్ అంతా ఫాగ్ ఫామ్ అయ్యేది. మాకు సన్‌రైజ్ కనిపించేది కాదు. ఆ ఫాగ్ వల్ల ఇంకా నెక్స్ట్ మార్నింగ్ చెక్‌ఔట్ చేయాలి అనగా నేను ఫుల్ నిద్రలో ఉన్నాను. చైతు వచ్చి పద పద సన్‌రైజ్ కనిపిస్తుంది అని చెప్పి బాల్కనీకి తీసుకెళ్ళాడు. ఒక్కసారి ఆ నిద్ర కళ్ళతో మొత్తం పెద్దగా తెరిచి చూశాను. నిజంగా చెప్తున్నాను. ఎంత బావుందంటే తను నాకు పక్కనే ఉన్నట్టు అనిపించింది. సో, అసలు ఆ వ్యూ చూడగానే నాకింకా ట్రెడిషనల్ వేర్ వేసుకొని బీచ్‌కి వెళ్ళాలనిపించింది. సో, శారీ కట్టుకొని బీచ్‌కి వెళ్ళి కొన్ని ఫోటోస్ అండ్ వీడియోస్ తీసుకున్నాను ఆ వ్యూలో. చాలా బా అనిపించింది. సో, ఇదండి మా మార్టిల్ బీచ్ వెకేషన్ డైరీస్. ఈ వీడియో మీ అందరికీ నచ్చిందనుకుంటున్నాను. ఇలాగే మంచి మంచి వీడియోస్‌తో మళ్ళీ మీ ముందుకు వస్తాను. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేసి మన ఛానల్‌కి సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ ఐకాన్‌ని క్లిక్ చేస్తే మన ఛానల్ నోటిఫికేషన్స్ అన్నీ మీకొస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో and keep supporting us. See you all in the next video. Bye.